నెక్స్ట్ లెవెల్. హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్. మనం అయితే ఫుడ్ బ్లాగ్ చేయడానికి అయితే మనం ఒక ప్లేస్ అయితే వచ్చినాం అనమాట. ఇది వచ్చేసి మనకి పంగల్ రోడ్ లో అయితే ఓ పంజాబీ డాబా. ఈ ప్లేస్ లో అయితే మనం స్టార్టర్స్ తినడానికి అయితే వెళ్తున్నాం ఇప్పుడు ప్రెసెంట్ అయితే. లోపల అయితే టేస్ట్ అయితే చాలా బాగుంటాయి. ఫుల్ స్పైసీతో అయితే చెప్పేద్దాం అన్ని. లెట్స్ గో టు వాక్. ఇల్లు అయితే ప్లేస్ కి అయితే వచ్చేసాం అనమాట. ఇక్కడ యూటర్న్ తీసుకుంటే అవతల సైడ్ అయితే మనకి ఉంది ప్లేస్ అయితే. వచ్చేసాం దూన్ పంజాబీ డాబాకి అయితే. లోపలికి వెళ్ళి ఫుల్ స్పైసీ ఐటమ్స్ అయితే చెప్పేద్దాం. లెట్స్ గో టు ద వీడియో. మీరు కూడా నాతో పాటు నోరు ఊరించేసుకోండి. ఫైనల్లీ ప్లేస్ కి అయితే వచ్చేసాం. ఇది మనకి పంగల్ రోడ్ లో అయితే ఉంటుంది దూన్ పంజాబీ డాబా. హై గైస్, ఫైనల్లీ ప్లేస్ కి అయితే వచ్చేసాం. ఇక్కడ మెనూ అయితే ఉంది. ఇప్పుడు చిల్లీ చికెన్, రాయలసీమ చికెన్ అండ్ రోటీస్ అయితే చెప్పేసినాం అనమాట. తేడానికి అయితే వెళ్తున్నారు. నోరు అయితే ఊరిపోతుంది. ఎప్పుడెప్పుడు తినేద్దామని వెయిటింగ్. సో వెయిట్ ఫర్ ద అంటిల్ ఇట్ కమ్స్. ప్రెసెంట్ అయితే ఎర్రగడ్డలు, దోసకాయలు అయితే తెచ్చినాడు అనమాట. ఇప్పుడు ప్రెసెంట్ అది వచ్చేంత వరకు అయితే దీంతోనే సర్ది పెట్టుకోవాలి. ఫైనల్లీ చిల్లీ చికెన్ అయితే వచ్చేసింది. ఇప్పుడైతే దీన్ని టేస్ట్ చేయాల్సిన సమయం అయితే రానే వచ్చేసింది అనమాట. మాటలు రావట్లేదు. టేస్ట్ అయితే మాత్రం సూపర్ ఉంది. నెక్స్ట్ వచ్చే దాని కోసం కూడా వెయిట్ చేస్తున్నాం. ప్రజెంట్ అయితే దీన్ని తినేద్దాం. టేస్ట్ అయితే నెక్స్ట్ లెవెల్లో ఉందన్నమాట. తింటే కళ్ళు మండుతున్నాయి, అంత కారంగా ఉంది. స్పైసీ ఫుల్ అయితే ఉంది. మీరు ఎవరైనా ట్రై చేయాలి అనుకుంటే మాత్రం పంగల్ రోడ్ అయితే ఈ ప్లేస్ అయితే పక్కా రండి. చాలా బాగుంది టేస్ట్ అయితే. నెక్స్ట్ ఇంకా చెప్పినామో అవి కూడా వస్తాయి. సో అంతవరకు అయితే దీన్ని తినేద్దాం. వీడియో కోసం అనేసి బయట కూర్చున్నాము. తింటా అంటే జారిపోతుంది నోట్లోకి, అంత టేస్టీగా అయితే ఉంది. చాలా బాగుంది. మొత్తం తట్టంతా తీసుకోవాలా. సో ఫైనలీ అయితే మనకి రోటీలు అండ్ చికెన్ కర్రీ కూడా వచ్చేసింది అనమాట. ఫుల్ స్పైసీగా ఉంది. ఎర్ర కారం అయితే చాలా ఉంది. సో దీన్ని కూడా నెక్స్ట్ టేస్ట్ చేయాల్సిన టైం అయితే రానే వచ్చేసింది. నెక్స్ట్ మనం ఈ ప్లేట్లో పెట్టేసుకోవాలి. ఇంకా లేట్ చేయకుండా ప్లేట్లో పెట్టేసుకొని కర్రీ వేసేసుకొని తినేయడమే, కుమ్మేయడమే. ఇంకా ఏవో తగ్గేదేలే. దీన్ని చూస్తానే నోరు ఊరిపోతారు. ఇలా రోటీ తిన్న తర్వాత అయితే టేస్ట్ చెప్తా ఎట్లుందో. నెక్స్ట్ లెవెల్ ఉంది. రాయలసీమ చికెన్ అయితే మాత్రం పక్కా టేస్ట్ చేయండి. మీరు ఇక్కడ పంజాబీ డాబాకి వస్తే మాత్రం ఇక్కడే కాదు ఎక్కడైనా బాగుంటుంది, కానీ ఇక్కడైతే కొంచెం స్పెషల్ అనమాట. చాలా బాగుంటుంది టేస్ట్ అయితే. నెక్స్ట్ లెవెల్. ఫైనల్లీ తినేసాం ఫ్రెండ్స్. టేస్ట్ అయితే మాత్రం నెక్స్ట్ లెవెల్లో అయితే ఉంది. మీరు కూడా పక్క అనంతపూర్లో ఉన్నట్లయితే మాత్రం ఈ ప్లేస్కి వచ్చి పక్కా ట్రై చేయండి. బిల్లు కూడా మనకి మంచి రీజనబుల్లోనే ఉంటుంది, కానీ చాలా టేస్ట్ అయితే మాత్రం నెక్స్ట్ లెవెల్లో అయితే ఉంటుంది. దూన్ పంజాబీ డాబా. ఇది వచ్చేసి మనకి పంగల్ రోడ్ దగ్గర అయితే ఉంటుంది. అనంతలక్ష్మి కాలేజీకి వెళ్ళే రూట్లో అయితే ఉంటుంది. మీరు పక్క అనంతపూర్లో ఉన్నట్టయితే మాత్రం పక్కా వచ్చి 100% వచ్చి ట్రై చేయండి పక్కా.